ఇగో చూడండి పచ్చిమిరపకాయలు ఎంత ఎలా ఉన్నాయో. నేను పచ్చిమిరపకాయ నారు దగ్గరికి వెళ్ళినప్పుడు, వాళ్ళ దగ్గర వెళ్ళినప్పుడు ఘాటుగా ఉండి పచ్చిమిర్చి చాలా బాగోవాలి, మంచిగా రావాలని చెప్పేసి అడిగితే నేను ఏదైతే అడిగానో అతను అదే ఇచ్చాడండి. అతను ఇచ్చింది నేను అడిగింది కాదండి. ఇక్కడ పెట్టిన తర్వాత భూమిని బట్టి వచ్చింది చూడండి, అది గ్రేట్ అన్నమాట. ఎంత బాగా వచ్చినాయో ఒకసారి చూడండి. ఓకే, ఎంత నీట్గా ఎంత పర్ఫెక్ట్గా వచ్చినాయి. చూస్తుంటే చాలా హ్యాపీ అనిపిస్తుందండి. పచ్చిమిరపకాయలు చూస్తుంటే అంత మంచిగా నీట్గా వచ్చినాయి. నేనైతే మామూలుగా చాలా ఎక్కువ వాడతానండి పచ్చిమిరపకాయలు. పచ్చళ్ళకి, రోటి పచ్చళ్ళు ఎక్కువ చేస్తాను. రోటి పచ్చళ్ళకి, కర్రీల్లోకి చాలా బాగుంటాయి అన్నమాట, కారంగా ఉంటాయి.